హే గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా పేరు వాసవి. ఐ హోప్ యూర్ ఆల్ డూయింగ్ సో గ్రేట్. ఈరోజు వీడియో వచ్చేసి ఏంటంటే, చిన్న పిల్లలు ఊరికే జలుబు, దగ్గు, గొంతు నొప్పి ఇలాంటి బారిన పడకుండా ఉండాలన్నా, లేకపోతే వచ్చినా సరే ఎలాంటి టానిక్లు, ట్యాబ్లెట్స్ అవసరం లేకుండా వాడికి వెంటనే రిలీఫ్ ఇవ్వడానికి ఒక మంచి కషాయం ఒకటి ఈరోజు మీతో షేర్ చేసుకుంటానండి. ఎందుకంటే మా పాపకి రెగ్యులర్గా ఇస్తూ ఉంటాను. తనకి చాలా చాలా బాగా వర్క్ అయిందనమాట. సో మీ అందరికి కూడా, మీ పిల్లలకి ఇది వర్క్ అవుతుంది. వాళ్ళు కూడా హాయిగా ఈ సీజన్లో ఎలాంటి ఇన్ఫెక్షన్స్కి, ఎలాంటి ఫ్లూకి గురి కాకుండా ఉండాలని అనుకుంటూ నేను ఇది మీతో షేర్ చేస్తున్నాను అనమాట. వీడియోలోకి వెళ్ళిపోదాం. సో ముందుగా మనం ఏంటంటే, మనము ఏ గ్లాస్తో అయితే ఇస్తున్నామో ఆ గ్లాస్ తోటి మనము వాటర్ తీసుకోవాలి. ఈ కషాయం ఏంటంటే ఎప్పటికప్పుడే ప్రిపేర్ చేసుకోవాలండి. ప్రిపేర్ చేసుకుని వెంటనే తాగిచ్చేసేయాలన్నమాట పిల్లలకి. నిల్వ పెట్టుకూడదు. అంటే పిల్లలకు కదా, ఖచ్చితంగా ఎప్పటికప్పుడు ఫ్రెష్గా చేసుకోవాలి. ఇక్కడ నేను ఈ గ్లాస్తో ప్రిపేర్ చేస్తున్నాను. మా పాప వయసు వచ్చేసి 4.5 సంవత్సరాలు అనమాట. సో తనకి ఆ గ్లాస్తో అయితే సరిపోతుంది. సో పర్టికులర్గా అందరికీ అలాగే అని ఉండదండి. చిన్నపిల్లలు అనుకోండి, ఇంకా చిన్నపిల్ల అయితే ఒక అర గ్లాస్ అయినా సరిపోతుంది. లేదు సంవత్సరం నుంచి 2 సంవత్సరాలు, 2.5 అలా ఉందంటే 2-3 స్పూన్లు అయినా సరే వాళ్ళకి సరిపోతుంది అనమాట. సో దాన్ని బట్టి మీరు యూస్ చేసుకోవచ్చు. ఇక్కడ నేను 10 మిరియాలు తీసుకున్నాను అనమాట. సేమ్ ఇది కూడా ఇంతేనండి. ఎందుకంటే పిల్లలు ఏజ్ని బట్టి, వాళ్ళ టేస్ట్ని బట్టి కదా మనం ఖచ్చితంగా చూసుకోవాలి. పర్టికులర్గా ఇలానే వేయాలని ఉండదన్నమాట. సో మీరు కనీసం 5 ఉండేటట్టు చూసుకోండి. ఎందుకంటే కొంచెం కారం ఉన్న ఆ మిరియాలు చాలా చాలా బాగా పనిచేస్తాయి అనమాట. ఏంటంటే ఇన్ఫెక్షన్స్కి ఫైట్ చేయడానికి మిరియాలు అద్భుతంగా పనిచేస్తాయి. కాబట్టి కొంచెం కారం అనిపించినా సరే, ఘాటు ఉన్నా సరే ఒక 5 అన్నా వేసుకోండి. ఎందుకంటే మా సారాగాడికి అలవాటే, మా పాపకి కర్రీస్లో అలా వేస్తూ ఉంటాను కాబట్టి అలవాటే, కాబట్టి కొంచెం ఎక్కువ వేసాను అనమాట. సో మిరియాలు అద్భుతంగా పనిచేస్తాయి దగ్గుకు కానీ, జలుబుకు కానీ. సో ఇక్కడ ఫ్రెష్గా మనము చక్కగా తీసి కడుక్కున్న తులసి ఆకులు అనమాట. అసలు తులసి ఆకులు అయితే ఎంత పిల్లలకి జలుబు చేసినప్పుడు ఒక క్రాంకీగా ఉంటారు కదా, సో దాని నుంచి అయితే బయట తీసుకొచ్చేస్తుందండి. ఆ క్రాంకీనెస్ ఉండదు. నెక్స్ట్ ముక్కు దిబ్బడ అలాంటివి ఉండదు. కాఫ్ అయితే వెంటనే తగ్గిపోతుంది అనమాట. తులసి ఆకులకి ఒక ఇన్స్టెంట్ రిలీఫ్ అన్నది ఖచ్చితంగా వస్తుంది. మిరియాలు, తులసి ఆకులు వీటన్నిటి వల్ల. సో ఇక్కడ బెల్లం ఎందుకు వేస్తున్నానంటే ఒక్క టేస్ట్ కోసమనే కాదండి. బెల్లం కూడా ఏంటంటే మన ఇమ్యూనిటీని బూస్ట్ చేయడానికి చాలా బాగా ఉపయోగపడుతుంది. ఫ్లూ ఇలాంటివి ఇన్ఫెక్షన్స్ ఇలాంటి వాటికి చాలా బాగా పనిచేస్తుంది అనమాట. సో అందుకే బెల్లం కూడా వేసుకుని జస్ట్ మనం బెల్లం కరిగేంత వరకు మరిగించి స్టవ్ ఆఫ్ చేసేసి మూత పెట్టేసి కొంచెం చల్లారనిచ్చేసిన తర్వాత మనం దాన్ని చక్కగా వడగట్టేసుకోవాలన్నమాట. దీనిని ఏంటంటే, ఇక్కడ ఇంకొకటి చెప్పాలి. బెల్లం ఏంటంటే, మీరు మిరియాలు కొంతమందికి అలవాటు ఉండదు పిల్లలకి. సో వారికైతే కొంచెం ఎక్కువ బెల్లం వేసుకోండి. కొంచెం అలవాటు ఉన్న వారికైతే ఒక్క స్పూన్ అయితే సరిపోతుంది. ఏంటంటే వాళ్ళు ఎలా అయినా తాగించాలి మనం వాళ్ళని ఎలాగైనా, అందుకని కొంచెం బెల్లం ఎక్కువ వేసుకునే ఏం కాదనమాట. సో ఇక్కడ కొంచెం సేపు చల్లారిన తర్వాత వడకట్టేసుకోవాలి. వడకట్టుకున్న తర్వాత వేడిగా ఇస్తే చాలా రిలీఫ్ ఉంటుందండి. లేదు అంత వేడి తాగలేరు అనుకుంటే కొంచెం గోరువెచ్చగా ఉన్నా సరే సరిపోతుంది అనమాట. మీరు దీన్ని ఒకవేళ మీ పిల్లలకి జలుబు ఉందనుకోండి, జలుబు, దగ్గు, గొంతు నొప్పి ఇలాంటివి ఏ సిమ్టమ్స్ ఉన్నా బ్రేక్ఫాస్ట్ తర్వాత పడుకునే ముందు రోజుకి 2 సార్లు ఇస్తే చాలా చాలా బాగా పనిచేస్తుంది అనమాట. లేదు కొంచెం సిమ్టమ్స్ వస్తాయేమో అని అనుమానం ఉంది అంటే కనుక రోజుకి ఒక్కసారి మనం పడుకునే ముందు ఇస్తే సరిపోతుంది. అలా ఏమి లేకపోయినా సరే ఇవ్వచ్చండి. ఇక్కడ మా పాప నేను వర్షంలో తడిచింది అందుకని ఇస్తున్నాను అనమాట. ఇక్కడ తనకి జలుబు ఏం లేదు, వర్షంలో తడిచిందని ఇస్తున్నాను. అలా ఏమన్నా మీకు రాకూడదు, ఫ్యూచర్లో కూడా జలుబు, దగ్గు ఇలాంటివి ఏమి రాకూడదంటే మీరు 2 రోజులకో 3 రోజులకో లేదంటే వారానికి ఒక్కసారి ఇచ్చినా సరే చాలా బాగా పనిచేస్తుంది. నేను చాలా అంటే ఆల్మోస్ట్ లాస్ట్ టైం మనకి కరోనా ఆ టైం నుంచి కూడా మా పాపకు వారానికి 1-2 సార్లు ఇస్తూనే ఉంటున్నాను అనమాట. నాకైతే చాలా చాలా ఎఫెక్టివ్గా అనిపించింది. సారాస్తమాను జలుబు, దగ్గు అనేది ఒకప్పుడు, ఇప్పుడు అసలు అలాంటివి ఏమీ లేకుండా ఉంటుందన్నమాట. సో మీ పిల్లలకు కూడా వాడండి, మంచి బెనిఫిట్స్ అయితే ఉంటాయి. వాళ్ళు ఎప్పుడూ నవ్వుతూ హ్యాపీగా ఉంటేనే కదా మనకు కావాల్సింది. సో అందుకని నాకు ఉపయోగపడింది, మీతో షేర్ చేశాను అనమాట. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ గైస్. మళ్ళీ ఫ్రైడే కలుసుకుందాం. బాయ్.